ދުނިޔެމަތީގަ އިންސާނަކަށް ކުރިމަތިވާނެ އެންމެ ހިތްދަތި އެއް ވަގުތަކީ، އޭނާ އެ ބަޔަކު ދެކެ އެންމެ ލޯބިވާ ބަޔަކު ދުނިޔެއަށް އަލްވަދާޢު ކިޔާ ވަގުތު. އެފަދަ ދަނޑިވަޅުތަކަކީ އެ އިންސާނާގެ ހިތް ޒަޚަމްވެ، ލޮލުގަ ބަންދުވެފައިވާ ރަޙްމާ ހަމްދަރްދީގެ ކަރުނަތައް އޮހޮރިގެންދާ ވަގުތެއް. މާތް ﷲ ގެ ޤަޟާ ޤަދަރަށް އީމާންވެ، އެކަލާނގެ މިންވަރުފުޅަށް ރުހިގެން ތިބޭ މީހުންނަކީ، މިފަދަ ހިތްދަތި ދަނޑިވަޅުތަކުގައިވެސް ކެތްތެރިކަން އިސްކޮށް ސާބިތުވެ ތިބޭ ބައެއް. ނިކަން ވިސްނަވާލައްވާ. މާތް ﷲ އިންސާނުންކުރެ މާތް ބޭކަލަކަށް ފިރިހެން ދަރިއެއް ދެއްވި. އެ ދަރިފުޅާއެކު އުފަލުގަ 2 އަހަރެއްހާ ދުވަސް ހޭދަ ކުރެއްވުނު ތަނާހެން އެ ދަރިފުޅު މި ދުނިޔެ ދޫކުރި. މިކަމާ އެބޭކަލަކު ވަރަށް ބޮޑަށް ދެރަފުޅުވެވަޑައިގެންނެވި. އޭގެ ފަހުގަ ކައިރިކައިރީގަ ހަތަރު އަންހެން ދަރިން ދެއްވި. އޭގެ ފަހުން އަނެއްކާވެސް ފިރިހެން ކުއްޖެއް ދެއްވި. މި ކުއްޖާގެ ޢުމުރުން އަހަރު ދުވަސް ވީތަނާ ދުނިޔެ ދޫކުރި. މިކަމަށް ވެސް އެންމެ ރިވެތި ގޮތުގަ މި ބޭކަލަކު ކެތްތެރިވެވަޑައިގެންނެވި. ދުވަސްތަކެއްގެ ފަސް. ކައިވެންޏަށް 25ކަށް އަހަރު ވީ ތަނާހެން އެ ލޯތްބާ، އެ އަޅާލުމާ، އެ ހަމްދަރްދީއަކުން އެންމެ ބޮޑު ލޯތްބަކާ، އަޅާލުމަކާ، ހަމްދަރްދީއެއް ލިބޭ ލޯބިވާ އަނބިކަނބަލުން ވެސް އަވަހާރަވެއްޖެ. ހަތަރު އަންހެން ދަރިން ބޮޑެތިވެ، އޭގެ ތެރެއިން އެއް ދަރިފުޅު ކައިވެންޏެއް ކުރި. އެކަމާ އެބޭކަލަކު އުފާފުޅު ކުރެއްވި. ޒަވާޖީ ޙަޔާތުގެ ދުވަސްތައް ގުނަމުން ދަނިކޮށް، އެ ދަރިފުޅުގެ ޢުމުރުން 20ކަށް އަހަރުގަ އެ ކަނބުލޭގެ ވެސް މި ދުނިޔެ ދޫކުރި. މިކަމާ މިބޭކަލަކު ވަރަށް ބޮޑަށް ދެރަފުޅުވެވަޑައިގެންނެވި. ދަރިފުޅުގެ ކަށުކަމާކެމީގެ ކަންކަން ކުރެވުމަށް ފަހު، އަމިއްލަ އަތްޕުޅުން އެ ދަރިފުޅު ފަސްދާނުލެއްވި. އޭގެ ދުވަސްތަކެއްގެ ފަހުން ދެވަނަ އަންހެން ދަރިފުޅު ކައިވެންޏެއް ކުރި. މި ދަރިފުޅުވެސް ދުވަސްކޮޅެއް ފަހުން މި ދުނިޔެ ދޫކުރި. ތިންވަނަ އަންހެން ދަރިފުޅުގެ ޢުމުރުން 20 އަހަރުގަ އެ ދަރިފުޅުވެސް މި ދުނިޔެ ދޫކުރި. އެންމެ އަންހެން ދަރިއެއް ފިޔަވާ ލިބުނު އެންމެހާ ދަރިންނެއް އެބޭކަލެއްގެ ޙަޔާތްޕުޅުގަ އަދި ކުރިފުޅުމަތީގަ މި ދުނިޔެ ދޫކުރިތާ ދުވަސްކޮޅެއް ފަހުން ފިރިހެން ދަރިއެއް ލިބިވަޑައިގަތް. މި ފިރިހެން ދަރިފުޅުގެ ޢުމުރުން ދޮޅު އަހަރުގެ ތެރޭގަ މި ދަރިފުޅުވެސް ދުނިޔެ ދޫކުރި. އެބޭކަލަކު ދުނިޔޭގަ ހުންނަވަނިކޮށް، ހަ ދަރިން ދުނިޔެ ދޫކޮށް ދިޔަ އިރުވެސް ކެތްތެރިވެވަޑައިގެ ކެތްތެރިވުމަކީ ތިބާޔަށްވާ ރިވެތި ނަމޫނާއެއް. އެ ކެތްތެރިވެވަޑައިގަތުމަކުން ކެތްތެރިވެވަޑައިގެ ފުރިހަމަ ނަމޫނާ ބޭކަލަކީ ކޮން ބޭކަލެއްކަން ތިބާޔަށް އެނގޭތޯ؟ އެ ބޭކަލަކީ މި އުއްމަތުގެ މާތް ސާހިބާ، ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކިޔަމަން ވެވޭ މިތާ ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ.